노인이 산책 중이었다. 갑자기 어디선가 목소리가 들렸다. 이봐요. 노인이 뒤를 돌아봤지만 아무도 없었다. 잠시 후 똑같은 목소리가 들렸다. 이봐요. 아래를 보니 개구리 한 마리가 있었다. 어이쿠, 내가 지금 환청을 듣나? 아니요. 제가 당신에게 말하고 있어요. 제게 뽀뽀해 주실래요? 이 세상 가장 멋진 남자로 변신해서 당신과 평생 함께 할게요. 노인은 잠시 생각하더니 개구리를 주머니에 넣었다. 그러자 개구리가 소리쳤다. 제가 한 말 못 들었어요. 세상 제일 멋진 남자로 변신한다니까요. 노인이 말했다. 내 나이에는 남자보다 차라리 말하는 개구리랑 사는 게 더 나아요.